이 영상을 보고 전 세계가 경악을 금치 못하였습니다. 등산하다가 초코바 하나 먹으려고 있었는데 까마귀가 근처에 오더니 이상한 소리를 냅니다. 까악까악 이런 소리만 들어봤지 저렇게 방정맞고 호들갑 떠는 괴상한 소리는 처음 들어보는데요. 먹을 거 달라고 삥 뜯는 것 같아서 더 주기 싫었습니다. 어떻게 하면 저놈이 약이 바짝 오를까 생각하며 용용용용 맛있게 약 올리면서 먹는 이 영상을 보고 구독과 좋아요 부탁드립니다.